안녕하세요, 데인칭 시점입니다. 제가 이번에는 오랜만에 커세어 키보드를 가지고 와봤습니다. 커세어 키보드 중에 풀배열 모델 중에 플래그십 라인업으로 알려져 있는 K70 모델인데, 이번에 일반적인 스위치가 아닌 로우 프로파일 스위치를 사용한 키보드를 가지고 와봤습니다. 사용하고 있는 스위치는 체리 MX 로우 프로파일 RGB 스피드 축, 흔히 말하는 은축인데요. 스트로크가 일반적인 스위치 대비 더 짧기 때문에 더 물리적으로 빠른 입력을 보장하는 키보드입니다. 이 로우 프로파일 스피드 축 같은 경우에는 지금 커세어 독점으로 알고 있거든요. 그래서 커세어에서만 볼 수 있는 스위치입니다. 박스를 돌려보면 이렇게 설명이 나와 있는데, 일반적인 스위치 대비 상당히 얇기 때문에 키보드의 높이도 낮고 스위치 스트로크도 일반적인 스위치 대비 절반 수준으로, 스트로크가 1mm 밖에 안 되기 때문에 상당히 빠른 입력을 보장하는 스위치입니다. 박스에 이미지가 이렇게 그려져 있는데, 이렇게 보시면 얼마나 얇은지 알 수 있죠? 이 제품의 경우에는 해외 직구로 아마존을 통해서 구매를 했는데, 제가 구매했을 때는 상당히 저렴한 $100 이하의 가격대에 구매를 했어요. 그런데 국내에서는 20만원대에 판매를 하고 있기 때문에 환율이 높긴 하지만 그래도 아마존을 통해서 직구를 해서 구매를 하시는 게 상당히 저렴할 것 같습니다. 새 제품이기 때문에 이렇게 이쪽과 이쪽에 실 처리가 되어 있어서 이 부분을 칼로 뜯어내고 개봉을 해보도록 하겠습니다. 박스를 열어보니 구성품은 이렇게 일반적인 커세어 K70 모델의 외관과 상당히 흡사합니다. 우선 이렇게 키보드 본품과 제품 설명서 및 보증서, 여분의 게이밍 키캡과 키캡 리무버가 동봉되어 있습니다. 그리고 추가로 부착할 수 있는 팜레스트가 있는데, 키보드 자체 높이가 상당히 낮기 때문에 굳이 팜레스트는 사용하지 않으셔도 괜찮을 것 같습니다. 키보드를 꺼내본 모습입니다. 일반적인 커세어 K70의 외관이랑 거의 흡사하게 생겼죠? 그런데 정말 꺼내보면 놀라울 게 뭐냐면 두께가 거의 펜타그래프 수준으로 상당히 얇습니다. 이쪽에 살짝 스쳐 보이는 것들이 바로 체리 MX LP 은축 스위치입니다. 우선 측면을 보시면 이렇게 낮은 키캡임에도 불구하고 스텝 스컬처 2 방식으로 타이핑 시 손가락의 피로도를 줄이게 만들어져 있습니다. 그리고 외관을 보시면 상판은 알루미늄으로 만들어져 있습니다. 이 알루미늄이 저렴한 느낌이 아니라 이렇게 가로로 무늬를 고급스럽게 줘서 상당히 고급스러운 느낌입니다. 그리고 우측에는 커세어 K70 특유의 아주 부드러운 볼륨 버튼, 그리고 멀티미디어 키가 위치하고 있습니다. 바닥면을 보시면 상당히 무난한 디자인으로 되어 있는데, 아래쪽에 이렇게 K70이라고 적혀 있는 게 약간 인상 깊습니다. 그리고 미끄럼 방지 패드는 총 4개가 아주 넓게 붙여 있는데 약간 날카로운 디자인을 만들었습니다. 높이 조절대는 1단으로 있는데 좌우에 1개씩 있어서 높이 조절하기가 좋습니다. 그런데 이렇게 측면으로 되어 있는 경우에는 키보드를 좌우로 많이 움직이시는 분들에게는 약간 미끄러질 수 있는 불편함이 있을 수도 있을 것 같습니다. 그리고 후면부에는 USB 케이블이 나와 있고 USB 연장선 기능까지 하고 있습니다. 그래서 케이블도 이렇게 튼튼한 직조 케이블로 되어 있는데, 이 중에 1개는 키보드를 구동할 때 사용하는 USB고 이 중에 1개는 USB 연장 기능을 사용하기 위해 제공되는 선입니다. 그래서 이 후면에 USB 연장 슬롯을 이용하기 위해서는 USB 케이블 2개를 모두 PC에 꽂아 주셔야 되고, 만약에 USB 연장 기능을 사용하지 않으신다 라고 하시면 이 작동되는 USB만 사용하셔도 됩니다. 키캡을 보시면 상당히 얇은 LP 높이의 키캡이고, 뒷면을 보시면 ABS 키캡인데 코팅을 해서 투과가 될 수 있게 만들었습니다. 그래서 보시면 이중사출은 아니고 코팅이기 때문에 오래 사용할 시 이 키캡이 벗겨지는 그런 문제점이 발생할 수도 있습니다. 그리고 정말 놀라운 점은 스테빌라이저가 체리식으로 되어 있는데, 이 부분을 보시면 기존에 볼 수 없던 그리스가 철심에 묻어있는 모습을 확인하실 수 있습니다. 정말 놀라운 점은 그 전에 커세어 키보드들의 고질적인 문제인 스테빌라이저 소음이 순정 상태에서도 약간 그리스로 윤활이 되어 있는 모습을 볼 수 있습니다. 커세어 키보드 스테빌라이저의 철심 소리는 약간 트레이드마크이자 불리한 점이었는데, 이번에 상당히 완화된 모습을 보여줍니다. 와, 정말 확실히 놀라운 게 스테빌라이저가 철심 소리는 분명히 있긴 하지만
이전 대비 상당히 잘 잡힌, 커세어에서도 약간 정숙함을 느낄 수 있는 참 재미있는 모델이라는 생각이 드네요. 정말 커세어 키보드를 RGB 하나만 가지고 구매를 하시는 사람들이 많은데 이 정도면 어느 정도 키감까지 괜찮다고 생각이 듭니다. 그런데 약간 키감 같은 경우에는 상당히 스위치가 낮고, 스위치가 낮은 만큼 스트로크도 상당히 얕기 때문에 물론 손목에 부담이 안 간다는 장점은 있지만 일반적인 기계식 키보드를 사용하시는 분들에게는 약간 이질적으로 느껴질 수 있을 것 같습니다. 그래도 커세어에서 이만큼 정숙함을 느낄 수 있다는 것도 상당히 매력적인 것 같네요. 키보드를 PC와 연결한 모습입니다. 기본 세팅으로는 상당히 천천히 RGB가 오른쪽으로 흐르고 있습니다. 보시다시피 커세어 키보드의 강점은 이런 RGB, 그리고 RGB를 프로그램을 통해서 자유롭게 커스터마이징을 할 수 있다는 점인데요. 이렇게 보시면 커세어 로고도 이렇게 이쁘게 RGB가 흐르고 있는 모습을 볼 수 있습니다. 키캡 퀄리티가 막 그렇게 좋은 건 아닌데 투과를 이쁘게 하게 만들어 놨기 때문에 상당히 커세어가 인기가 많은 것 같습니다. 이 우측 상단의 음량 조절 키는 상당히 부드럽게 위아래로 움직이는데 이 부분은 정말 어느 키보드를 보더라도 커세어가 최고의 부드러움이라고 생각을 해요. 그리고 이 음량 조절 버튼 같은 경우에는 윈도우와 맥 모두 따로 소프트웨어 설치 없이 사용 가능합니다. 그리고 이 좌측 상단에 있는 이 버튼들이 있는데 가장 왼쪽 좌측 상단의 버튼을 눌러주면 기본적으로 세팅이 되어 있는 RGB 효과를 바꿔줍니다. 그렇기 때문에 본인이 직접 프로그램을 통해서 RGB 세팅을 하셔도 좋지만 기본 세팅 중에 본인이 원하시는 걸로 사용하셔도 괜찮습니다. 그리고 RGB를 사용하고 싶지 않을 때는 여기 가운데 버튼 눌러서 RGB를 아예 꺼주실 수도 있고 광량을 조금씩 강하게 조절할 수도 있습니다. 그리고 이 가장 오른쪽에 있는 버튼은 윈도우 락 버튼인데 게임을 할 때 윈도우 버튼을 잘못 눌러서 튕기면 안 되기 때문에 이렇게 윈도우 락을 켜둔 채로 게임을 즐기시면 됩니다. 이게 역시 게이밍 키보드이기 때문에 그 부분에 맞춰서 잘 제조된 것 같습니다. 높은 키보드가 손목에 부담스러운 사람들, 그리고 예쁜 RGB와 정숙한 키감을 원하시는 사람들에게는 이 제품도 합리적인 선택이라고 생각이 듭니다. 기본적으로 커세어 키보드 같은 경우에는 15에서 20만원대에 국내에 정발해서 판매를 하기 때문에 조금 무리가 있는 가격대라는 생각이 들지만 해외 직구를 통해서 $100 초반 내지는 $100 이하에 구매를 할 수 있는 기회가 있다면 그때 구매하시면 정말 그 가격으로는 키감 자체도 납득할 수 있는 그런 제품이라고 생각을 해요. 그리고 정말 놀랍게도 커세어 키보드 중에 로우 프로파일 키보드 같은 경우에는 스테빌라이저가 완전하진 않지만 팩토리 윤활이 어느 정도 돼 있다는 것도 사볼 만한 조건이라고 생각이 듭니다. 제가 봤을 때는 커세어 키보드를 구매하실 거면 청축을 사용하실 게 아니라면 로우 프로파일 스위치로 구매를 하시는 걸 추천드리겠습니다. 지금까지 영상을 봐주신 여러분 감사드리고 다음에는 새로운 영상으로 찾아뵙도록 하겠습니다. 감사합니다.